హలో అండి, వెల్కమ్ బ్యాక్ టు భవానీ గద్వాల్ శారీ హౌస్. ఆషాఢం ఆఫర్లో కొత్త ఆఫర్ అయితే స్టార్ట్ అయిపోయింది మన భవానీ గద్వాల్ శారీ హౌస్లో. సెమీ కంచిపట్టులో 3 శారీస్ ఏవైనా సరే 3 శారీస్ తీసుకుంటే 5000కి 3 శారీస్ అయితే ఇవ్వడం జరుగుతుంది. ఆషాఢం ఆఫర్లో 5000కి 3 శారీస్ ఇవ్వడం జరుగుతుంది. కంపల్సరీ 3 శారీస్ అయితే తీసుకోవాలి. 1 శారీ అయితే సేమ్ రేట్ ఇవ్వడం జరుగుతుంది, 2250. పక్కా 3 శారీస్ తీసుకోవాలండి. అండ్ కొత్త కలెక్షన్ అయితే వచ్చేసింది, యూనిక్ కలర్స్ వచ్చాయండి. అన్ని ఏ శారీస్ తీసుకున్నా 5000కి 3, ఇక్కడ ఏ శారీ తీసుకున్నా 5000కి 3 శారీస్ ఇవ్వడం జరుగుతుంది. పక్కా 3 శారీస్ తీసుకోవాలండి. ఒక్కొక్క శారీకి ఒక్కొక్క యూనిక్ ఉందండి. అండ్ కొత్త కలెక్షన్ అయితే వచ్చింది మన భవానీ గద్వాల్ శారీ హౌస్లో. అండ్ మా లొకేషన్ వచ్చేసి దమ్మాయిగూడ పద్మశాలి టౌన్షిప్, రోడ్ నెంబర్ 75. ఆషాఢం ఆఫర్లో 5000కి 3 శారీస్ అయితే ఇవ్వడం జరుగుతుంది.